지금 뭐 하세요? 드럼 치는 중이야. 처음인데 생각보다 꽤 재밌네. 일본에 있는 친구가 같이 한번 쳐볼래? 하길래 나도 숟가락 살짝 얹어봤지. 어렸을 때부터 드럼 한번 쳐보는 게 로망이었거든. 이런 식으로 이룬 줄은 몰랐지만 뭐 성공. 사실 그 친구랑 살짝 어색했는데 같이 박자 맞추고 리듬 맞추니까 이상하게 마음이 통하더라고. 그러니까 말이야, 혹시 친해지고 싶은 친구가 있다면 드럼체부터 같이 잡아봐.